먹어. 삼겹살 더 시키면 안 돼? 하늘을 맛있게. 삼겹살 맛있어. 삼겹살 제일 맛있어. 제가 이렇게 고기 사서 먹는 게 별로 안 좋아해요. 근데 야채 너무 좋아해서 그래서 이거 먹을 때 이렇게 먹어요. 그래서 이거로 먼저 여기 구멍을 하나 뚫어서 국물을 마셔요. 구멍을 하나 마셔봐. 뜨거울 수도 있어서 먹을 때 조심해야 돼요. 두 번째 음식 제가 좋아하는 음식. 완전 그냥 기름도 없고 그리고 야채도 많고 저는 제일 추천하는 음식입니다. 건강한 음식. 그리고 이것도 제가 되게 좋아하는 음식. 보통 계란 고기 많이 먹어요. 그리고 오이. 매운 닭고기 음식이에요. 저는 이번에 제일 좋아하는 이게 맵다고 말했어요. 그래서 좋아요. 근데 맵는지 안 맵는지만 확인해야 돼요. 근데 이 매워 저한테는 안 매는 매워요. 그 한국 매워 저한테도 매워요. 음식을 없어요. 그래서 어쩔 수 없어 먹어야 돼요. 근데 원래 마라 그 매력 있어요. 예전에 호시도 그랬는데 땀 나면서 계속 먹게 돼. 매워도 먹어. 왔어? 안녕. 오랜만이네. 같이 밥을 좀 먹어볼까요? 오늘 내가 되게 많이 시켰었거든. 봐봐, 여기 꼬치, 여기 면, 여기 날개, 그리고 스테이크, 야채, 그리고 밥. 이렇게 많이 시켰어. 엄마 들어야지. 먹어보자. 이렇게 밥 먹으니까 어색하네. 여러분, 저만 먹어. 안 배고파요? 배고프면 얼른 밥을 시키고 같이 드세요. 맛있어. 지금 이 노래 이름 딱 Dinner and a Movie. 딱 지금이랑 잘 어울리네요. 그쵸? 저는 진짜 로맨스 영화 많이 봐가지고 가끔씩 이어폰 끼고 이런 음악 들으면 사람들 보면 뭔가 진짜 영화 속의 같아요. 사람들이 웃으면 저도 같이 웃어주고 뭔가 그런 느낌이 되게 좋더라고요. 여러분도 그렇게 해보세요. 느낌이 진짜 좋아요. 콘서트 하면 이게 몸 많이 쓰잖아요. 굉장히 힘들어. 근데 샤워할 때 아니면 자기 전에 눈이 감으면 오늘 뭔가 그런 행복한 순간들이 생각나면 되게 뿌듯한 하루라고 해야 될까? 힘들도 기분 좋게 힘드는 느낌인 것 같아요. 그래서 없어요. 그냥 그렇대요. 제가 최근에 이런 음악 많이 좋아해요. 최근에 저는 뭔가 재즈, 소울, 뭔가 R&B 약간 이런 분위기 곡을 사랑하게 됐어요. 네. 뒤에 감성 느끼고 싶을 때 이런 음악 들으면서 이 생활을 즐기면 좋겠습니다. 다 먹었어? 다 먹었어. 아보카도 있는 줄 몰랐네 근데. Hi. How are you? I'm fine, thank you. 나도 감자찌개 좀 먹어. 맛있어요? 맛있어.
나 이거 진짜 너무 맛있는 거 같아. 이거 이름 뭐야? 콜리플라워. 올리브라워. 나영가 먹었는데 얘 소화 잘 돼. 이거? 이게 뭐야? 브로콜리? 콜리플라워. 콜리플라워? 그거는 이게 초록색이고 이거는 하얀색. 아. 그쵸 있어. 버려. 맛있게 드세요. 잘 지내? 소리 듣고 싶었어. 난 요즘 샐러드 먹는 게 일상이야. 그냥 하나도 안 먹어. 진짜 맛있어요. 있어. 프라이드 치킨? 프라이드 아니잖아. 양념? 양념인데 와 진짜 이거 레알인데? 진짜? 하나 먹어봐. 먹어봐. 내가 선호하는 맛이다. 그리고 한국 가서 그 시간 버가지고 사우나 가고. 사우나 좋지. 여름 갈 때보다 추울 때 가는 게 더 좋은 것 같아. 어렸을 때 아버지랑 맨날 가잖아. 목욕탕이 십몇 년 된 거야. 그럼 좀 오래된 거잖아. 아직까지 울려요. 근데 최근에 외할머니 생신이었어. 커서 할머니한테 그 목욕탕 티켓을 밤에가 사왔더라고. 진짜 이 주스 대박인 것 같아. 맛있네? 잘 만들었는데 맛을 어떻게 알고 이렇게 한 번에 잘한지야. 잘한 띠야. 나도 잘 모르디야. 어디서 사도 돼? 전라도. 그랬어. 그랬어잉? 좋아하는? 좋다. 좋다. 다잉으로 끝나면 다잉. 나. 너 멋있다잉. 그렇지. 맛있다잉. 그렇지. 잘하네. 밥 먹었어요? 밥 먹었어요? 소유? 맛있게 먹었다잉. 바나니 이거 먹으려고 했는데 진짜 달라. 와, 소름 끼쳐. 이거 다 먹을 사람. 맛있군. 우리 집 근처에 인도식집 안 가봤어? 안 가봤어. 평소에서 운동인 게 아니라 안 가봤어. 나 거기 어릴 때부터 단골이었는데 승관이 드노 들어갔을 때 되게 좋아하더라고. 안 가봤어. 그때 니네 갔다 왔는데 나랑 안 갔어. 약간 중국 튀김 다 같은. 이거 치킨이야? 내가 좋아하는 치킨 튀김 하는 것보다 이런 거 더 좋아. 구운 거지, 구운 거. 구운 거. 좀 구운 치킨 더 많은 거. 괜찮은데? 약간 언니랑 첫 번째 카레 갔다는 거 되게 좋아. 나 이거 누나가 고수만. I am a honeybee, shut out from the colony, and they won't let me in. The car said my baby loves tin foil and melted sugar every 喝两口粥吧，消不了肚子。喝两口，要不然难受。 He said his provider 我干妈吓死我。还是喝粥，别喝别的。 I swear I'm gonna kill it because I swear I'm gonna kill it because 我想吃潮汕，我想吃肠粉。 the puppy took my baby.
隔离后的第一个早餐，品尝一下。鸭蛋、鹅蛋、鸭蛋，对，是鸭蛋。刚才吃完早餐，又睡了，结果睡醒之后，午餐来了。完了，我觉得真的这么下去，自己会颓废的。啊，睡得太舒服了，咋办呢？咋整？又吃。我除了吃就是睡，让宝宝今天要别累。吃起来。能下起雨，机会来了，你会变得更颓废。自己有肉。那是鸡肉。青椒炒鸡蛋。还有一个。起来就吃，吃完了睡，睡完了吃。就突然有点感觉到，突然能想象到我这剩下这13天如何隔离了。开吃。